Jimmy Pachuo Chanela kan ron late le dona vainia hian surprise surprise kan tia the highland voice competition kanin mi za don mai kha an ron langa chumi zinga chuan mi panga kan tlang chuaka chung te chu saprama x factor a kal ve tur kan ti kha an nia mi panga kan tlang zinga in nia hian interview han ti mai la hanin kom na e nei ka duwa hi hun tam tak kum tam tak te local veta a x factor kan ti thei lo na chan kha mi tam takin min zo thina khatianga competition kan han zo kha visa application kan han tan ma khan covid 19 aron in tana te chuan x factor khan an close down tamai boxia chung te wang chuan kan kal thei lawa har satna kan tong rap rapa kan an kal thin office ate kan kal thina ma sela kan duangin thil la kal thei lawa e emmanuel ate pathian zara enge ni an le khazir lai te voinia joining professional line takin an clan chau thei pha zokin ka sia a pathian rem ru ata eng kem hinga yang tro acha ama sabera tan chibai chibai le si Emmanuel kan hon nan la pakatin minan hon sakla male tro ole han sape il iladu ber han samaite ama ngai na lo ni tika kan sange ole kalba min shwa nahi tuin ka shu sing don lo Gazai le kaban partizong po in Amangai an shu seng lo Min mangai na tiar do nila Kashing nun hian a shu pak lo Kanun le kanay zong tenen hian Di na alo ni Kamabak a eng zelang Doralian kom zelang Karin lek a base te ai sangin Min la joy sang zel don si ka kum eng ti kung nge kan the highland voice kan ti kamin sil te mi la khiam o sang ni som pakwa kum khan ni tang ni som sang ni som pakwa ni ya covid 19 khan aron chun zo ma tiro a ta chana ni le e kami kum kha eng kum nge ni eng i kum sa nge ni khati lai khan kum som pasari kani lai ta kaman lai ta kaning ka sia o kum som pasari ni khan foreign culture kan khan ta zinga top 5 a intling ta a zan citation kan hon zan le chemical tourism atlan kan ni zan kha
ก็อุ่มดันค่ะก็เทียก็ใช้เทียมแล้วก็ไม่ไซเดชันค่ะก็หอนหัวก็กว่าหัวจวนมาแล้วกันช่วงก่อนกันจะไปลุงอาลุงน้ำเจ้าที่นาลุงลังไฟลุงไม่ทุ่มมาจริงจริงมาเส ni ma se la covid 19 te awang le simon khan in expector hi khami kumatang khan vo in thangin ala bloka antidon lo ti taka kan thiat ta ka wang khan tin kan da island voice a kan unau te kan nau te ho tling ho kha e lom man tam lu tuk lo ma ni se la ti in tin mi te lom man pakhat na lom man pan na ti a kan in siam lo wang khan in siam rem na kan siama เออสมเถกันอินเปียกันอินเสถียรกลางตาอันนี้อ่ะค่ะค่ะกันกัลดานันเนี่ยไว้เนี่ยเฮียนสังนี่เละสังนี่เละสมนี่เละปทุมกันไกลตาอ่ะอเกปอะไรวังวังอ่ะข้ามิชงคานเอออิมานูเอลละเทปโปอันเละขจิรนาไลน่าคานข้ามิคุมคานอินโปลิงจัดเนี่ยอิจิรฮันติแต่ข้ามิเอ็นสิลเทมเองเออินเอ็กซัมมัชชนแต่ข้าอินเนี่ยนิลอมนี่ค่ะโอ้ข้ามีไฮแลนด์วอยซ์ก็เดลกุมคานโพสต์ส่งประกาศกับซีรเมกาจวนโพสต์ส่งประกาศฟิแนลเอ็กซัมไลบอร์เวลคานอันนี้ตาข้ามีคอมเพติชันอัตเห็นหุ่นไล่แต่ก็ข้ามีออเดชันก็ตีดอนมานี่ตักเพกัสฟิสิกส์กันเอ็กซัมนี่แล้วนี่ซุยเล่นอะไรละเล็กซีรประกาศติดคานออเดชันข้าการันเตลชาวมบมบไหมจนตัวนายยันเองยังอิจิริโซตักตัวนายยัน12ก็จะว่า competitive exam ค่ะกาละกาละชวน general line อาคารกับการจอยมานาปิวปัจจุบัน university college อาคาร botany ก็เรียน bsc ก็จะจอยอ่ะมาเรื่องชั่ว professional line อ่ะมาดูทันนักกันเลยดูฟังค่ะ exam ช่างช่างไปตัวเรียนกับ college ค่ะกับบ้านเซนเลต้าจุดยังจุดยังดินหัวชั่งก็ไม่ตัวนั้นชั่งอารมณ์พูดเลยไหมชวนนี่เลยตัวนายทิลจิรไลอ่ะชวนอิลุงโอ้ยโตเข็มโอ้กับลุงโอ้ยครับไหมอันนัวมิติโมอารมณ์เอาไหมติเลตุอันนี้ที่ได้เจอตัวนายเฮียนี่อุณาวิงซัดนี่นี่เทคการอินสดหรอจริงจริงไงนี่อี personal ค่ะยังไงนี่ self introduction แต่มินเราเปล่าตรงมีเอที่ฮิมานูเอลเริ่มรัวตากันยากันอุณาวซิงอ่ะอุปเบอร์กันนี่อ่ะกันอุณาวฮิปังอ่ะกันนี่อ่ะมีป้าปนิลเมจิปทุมกันเตเบอร์ฮิมีป้าอยากจะให้เมจิอันตาจุดยังเดินหุ่นสุกันนี่อินไซต์ยังเป็นเอ็มยินอะไรจังกันไซรวยรวยเจกันไซโฮชินอัตลุตุกค่ะค่ะอัตลุตุกอีชวนอีชงเต้าอีชงเต้าอุนเอาเต็นสายันตุยปุยเจมอตุยปุยขอบไม่โอเวอร์นี่เช่นินมินสปอร์ตชาอารมณ์มลุตุกอันนี้ในคอมเพติชันสายอินทีเซียคีสายฮิ่งตีกันยังไงเราจะนะสายคอมเพติชันอารมณ์มันโดนตัวนั่นเจ้าไฮแลนด์วอยซ์ดีเราใครเราในตัวได้ไหมโอ้กันเสงะไฮแลนด์วอยซ์ก็เติมมาเฮียนคอมเพติชันเองอะมากก็เล็ดเดือดลงไงเราตา
sikul ang renga po zaidu lozel kakani ni chu zaidu lozel ti la e amaro chu kum sari kani chang hian ka zai chana kani chakhi ka mang china kani hi zai thiam tho ni ta besi khwai ra te atel china hun lai ka chana lar ve pol khani ta tunge min chu te mangai zwali mami tin ichuan kanveng chunga po khana lar ve pol khani ta ani chak ani nung kha ka zui chawang ani chu chuan ani khan min ka zain don program tin renga khan min puita a chuan kum sari atang chuan chu ka zai chho chana a mai ro chu khatia kum lekha kan concentrate du de kum class 7 vel kan ni chawa khan zai kha ka du talawa ka nol chho de zel ta a amaro ro chu ti lui na in ti khan midang ten เอ้ยใจแทบเอ้ไม่ใจไงตีอินมาฟังอินที่ขันก็ใจเฉลี่ยตาข้างนี้อ่ะทุกๆก็ใจหุ่นก็ใจจังนะก็จู่เรียกตัวขบไม่อ่ะจู่กุมเสร็จก็ใส่ตองขันจวนจู่จะจังจวนกันนี่จวนมันปุยอ่ะจวนกับป้ากับป้าฮี government teacher อันนี้อ่ะใส่ตัวละขันกับน้องชินนะจู่อาจจะโบจวนกันใจเวนตัวอ่ะจู่อาจจะจวนมิวสิกค่ะกับมันเอ้ยไม่มากันเสียดูตัวที่ขันมากันตีอ่ะattract ka shat ngai lo te kha chan hun te kha ka shame zela wan kan ma khan ti thai khop maya chuan van doi thlak dingin ka pa kha sang ni som pa ni khan abora la sai to la post lai chuan sai to la tho lai chuan chuan aizola kan su khlak le angai ta a ti chuan aizola po chuan kan ko shana tu kwal presbyterian ko shana hian e zai to rin department ka omna tin renga khan la som chole te se GP a te po ti han kan mang chaw ta ti chuan kan nu hi le ngai umi nam te ani a chuan tun thleng in min dam puya ka pate a kan tenen kan om boka ka pate hi lal du oma ani thunga ani hi god resha athoka chung te chu kan chung te chu ani e a ro pui hle mai ka ini azai ti ama ini lo chu na ni don ka tro ini footstep ini chuan in e zai zel turin adu don che a chan chu ani chu zai thiamania nia an chuai mai thei ni nakin loka chuan besi quality da khachu chu wang chuan nang ni thang tar te run te over chu zel tur khan adu te chuan i chung te panan tui pui che ni ti ka sia kha alom om ka tia tin tu na hian mizoram a hian zai thiam hi a zon na ting to ni chu mizoram chunga po khan chung te wang chuan zai thiam ten e anti nan mi ne khoi ya mo khoi lawan bakala a thonin tu na hian an zai to mang mang lawa e charity te ani ngot lo chuan chung te wang chuan zai thiam te e tan kong nge ni a eng tol tol ani ti kha i lo hiet ka ringa hei tu na po mizoram atang in zai thiam tam tak usa a khan an zukala chin lung zai thiam an tia mizoram atanga kal khan thanem viawani zaya le khathiam kha poimo a ka le khai thiam dona nangchu tuna po 12 izo to a te kha ni nin zir chho zelanga le khathiam tak ni chunga zai thiam tak khan ni te kha ala hlu le zelani ti kha ka soi du boka chuan in hun ola ktp a ka in mang itia kha ka poka ka lom khop mai ktp a in man hi solfa engkim zaya in in man chuan solfa a te in man chak don na kha michel fa in an thiam kha chuan zai kha nu ma ni chitro dik cha e sap la ho kha tlem azong min lo sak sak chin la tro ami zo po in na met li po chuan i the yang chen kha min lo sak sak chin la lan ngai khe zok ila ani e kan soi zau de lek du a e track po tel lo wa em music tel lo po in ani hi onal tak mai ni a e a omoi zia te hey mi tam tak chu hanzai te di lanzai te lo
งั้นทีนี้ตีจวนทรัคเตอร์ลวินก็ใช้ทีเลยเนี่ยมันตีไม่ทีนันนี่ข้าก็ใช้ทีมันทิ้งเราอันนี้เราไอ้จูทรัคเตอร์เราเนี่ยมวยโจกันมาตีตัวเนี่ยจู่วางจวนตัวน่ะพอเฮียน่ะใช้กันง่ายแค่ล็อกดอนเนี่ยเบรกซอกอังคารนี่ไม่ขลายข้ากันนินกุมน่ะใช้ล็อกเซลาชางเองในสิ่งนั้นฮีลุงอายน่าเจ้าชีน่าลุงลำวายลุงไอชูมาจิงชีมาเซนจูจันปุยตุนายเรงอีนี่นังอีอมจวนเลยวานจังเลจีมินจวนสังอาพักลูรมินจวนตีรามินจวนสังอาตุยปุยลูอมมาปออิเทนาอาติจักินกาอุมชีนาจวนสังอาในตุกะลงนิตายำเล่ไหมตาข้าน่ะที่ยำเสียกันเสียดกันเองอ่ะชวน KGP อันใจน่ะลิงเฮนักกินอ่ะลิงกันรันดาอ่ะอินเราทีร่างอ่ะอัน KGP branch show YouTube channel แต่ข้าเรา subscribe ฟักตัวเองกันรันสมดอนเจ้าว่ามีปุ๋ยแต่ข้าEmmanuel here as I team Emma tuna hian kan sai tong khan Highland voice a ram dang kal thei tur khopa kan khan kan du mizo fa te jing ami ani a le kha tuna hian chuak ri lo ma sela le khazir na lama thatak in nei concentrate le khatiam tak zai thiam tak ala ron ni don ani ti kha ka soi lok du a zo fa te jing a zai thiam tam tak kan om to ni kan ti lai khanมิสเปเชียลเดี๋ยวเฮียนอมเวเลนี่ชุดมิซิงอะมีชุดอิมานูเอลเฮียนี่นี่ที่ข้ากันสวยหลังดูบกอันนี้ชุดนั่นนี่แหละไฮแลนด์วอยซ์ข้าอินฮันติตาอังกฤษอินทีเซียกนะครับมิโซรามาเล่าง่ายเมียละวะอาไว้ขัดนะครับมิโซรามาขัดยังคันกันหันในตาคานี่ให้อมเซลเซทรายทีมเองอีติชันโอเคอังกฤษอินติเซียกนะฮิอมเราคบมาอันยัยสวยงามไฮแลนด์วอยซ์คำมีไฮแลนด์วอยซ์การันเชียร์อินติเงียงจันจินบัวกับเชียร์กับมุมสักเบอร์นี้อากาศลมเสียเลยกับปุ่มแต่ขนาดเฟกกับคู่ระนิจูอังกฤษอ่างเฮ้ยอาชันจูมิโซลาอ่างอินทิเซียนะครับจุดตั้มตาอะข้างอ่างอะออดิชันตัวสมนะพวกข้าตั้มตาครับจุดกับมูนิจูออดิชันอีมิโซไอดอลแต่พวกเทลเวล่าหันเตียงจีเตข้าเตียงจงกำเตเลยกับฟิลิปส์ตรงนั้นสามารถจุดข้าเตียงอ่างอะจังอินทิเซียอีตัวละออดิชันมังค่าก็หันหมู่ข้างก็อุ้มดันข้าก็อุ้มเทียมลำนิจูอีก็ผมแต่ขนาดเด็กก็ nervous น่าตัวปะมาเสกล้อมก็ nervous ก็เสียงสูงขันอังกฤษอันนี้นะขันมิน drive นี่จู่อังกฤษอันนี้นะขันก็เสียตัวขันมินติงเงียงมินจบพูระส่วนอัชชาก็ตีชาอัชชาเสียอัชชาผมเสียก็ตีนั่นขันจู่กัน improvement มิโซเตอังกฤษละกัน improve นั่นสุดเอ็มมาตุลายอังกฤษละฮิกันเช่นนั้นสตัวจุ่งจุ่งกันสักชัวเทน่าอิงอาอาจังอากันเทียมนั้นลันชัวเทียนน่าแพลตฟอร์มฮิอมเสียช้าก็ที่ฉันจุ่งมิโซ่พอกันสัตว์ทวังพอลาพอกันเทียมเท่าตัวนี้กันเทียมทว่าจุ่งมิรัวจวนอังกฤษคอมเพติชันฮิอมจวนเสียมิโซ่ลาคอมเพติชันอมจวนเสียอันเฮียนจุ่งมิตัวตันจวนชั่วไล่เดตันมาส่งน้าอันเสียโดนบุกกาโคเวลจังกังเสียละโคเวลรำซาวะกันอินมิโซเตกันนินจอยสันเทนตุรกงอันนี้บอกินกษัยอาจารย์ไอการินไอน์อีฟิงอ่ะอีเฟล่ะนี่ตัวในส่วนอย่างเจ้าค่ะนี่อ่ะ The Highland Voice กันหันตีชันโปค่ะกันหันเสียมชันค่ะค่ะปุยอะฮาวนไดเนียนคันก
kan in bia a eh kai zo fa te hi pho ve la kan in pho chua ve ngai to e mi zo la ri ngot chong kan pho chua don lo zo ban chuan sa pla ti ve i la extractora te involve ve la khoe tang a local ngen ni an tiang mi zo ram kan ti ve ri ngot po kha ro pui to kan ti a kamia ban kan zo fa te hi kan chuang em em aเคลมเตมานี่อีละประเทศเฮียนโซฟาเตตเลนมินเปทเอ็มเอมาเวลส์มิชชันนารีและโลกาลเตโปคานเวลส์มิชชันนารีเขาไปจวนินมิโซฮีอินไซทียมเวกมีอันติเงี้ยเงี้ยนี่จะวางจวนินมิโซฮีอินไซทียมเวกมีอันหันตีนัชันกับเวลส์เขาค่ะไซทียมอันตามาไซโปลาไปจวนประคัดนะเฮียนละเร่งเริงอดไม่นี่อิงละนะเฮียนินตีเสียกะจุดตาจวนเกินี่อันมานี่มินรนซงสวกตุเตอันเนียใจพิจายจังอินรมินรนจิรตีระขามีข้าใจกันตุยเอ็มเอ็มไม่นี่โจฟาเตฮีโจฟาเตฮีใจยันกันอินพูชวกเทียนี่ตีข้าอีมินเสียตีระนี่จุมิโจลาริงวัดข้าจวนมาเสกอินพูชวกโดนสีหรอวะจวางจวนอินเทสวกตุจวนซาปลาเตไวลาเตข้าง่ายตาจวนนั่นสักกินมินโพชัวกันตีกันไปเสนาการกันตีคันเนี่ยอารมณ์มันขบไหมให้เอสเธอร์นำเตะแต่ก็ไวลารอนซาอามิโซ่ยงยงมินเชียดผ่าขันอิตาลีงดไม่ตรอมิโซ่รำเชงไอลวินมิโซ่รำมันเชียดผ่าตัวลมโอ้จุดยังจุดนี้วางอินนังนี่เตะตัวน่ะซาพลานี่เอ้กันตัวน่ะยังกันตบปริวังวังอ่ะบูรุษเต็นจิรลาววางเต็นเดอะไฮแลนด์วอยซีตบไม่ตันจวนน่ะพัลอมลวะประเทศจาระกันตั้งมังอหุ่นเริ่มจางอะไรอุ้มังอ่ะคอมเพติชันดังเทปโอแล้วในเลตูระหิสับตาอีละจงอาจวนนังนี่จูมิโซฮิสตรีค่ะอินิโตชิมชิมา The Highland Voice English ใจอินติเซียกน่ะ International ละตานะใจอินติเซียกน่ะคันท็อป5คันช่วยอินันนี่ค่ะมิโซฮิตตานจวนฮิสตรีอินลาวซิมเดียร์ขอเวลาเฮียนฮิสตรีเซียมไทยนี่เราไปยังไงเนี่ยจวนนี่เลยใจละมาเฮียนเองเอี่ยมลักนะที่กัลเจลตุ่มดันเต็มเราชิลเทียมเกมอามิมัลตะกัสลาเซียมตุ่มมังเตกันเลยละว่าเกมให้จวนไล่จุกผัวเรื่องอะซาปลาเนี่ยมิซาไล่กับผัวเลมโซกาซาปลาอีกผัวมาซาโซกาเกมมาอุ้มนะเฮียนจุดที่บอกจู่หันเรียลไม่ตัวตันจวนกับอุ้ยขบะอามารู้จู่หันเสียมจวดโดนเจ้าเฮียนอ่างมุมเราเองติ้งเอกเสียงสาปลาเตลงมีฟังเฮียนอีมันนี่ตัวกับจวนชัดเฮียงเบรินหันเป็ดชัวมาเอล่าอะรีคอร์ดหันเสียมามิโซรามารีคอร์ดหันเสียมตัวจวนอีกังงามจันเราเนี่ยจู่สาปลาบีกับจวนจุดเด่นที่ฟังจวนตัวมันละชีจวนอะไรมั้งอันนี้ประเทศนี้นะในที่นี้ยัง position มินเพกชินะเกจิปีอ่างาโซโลนตัวเต้ด้วยที่มอทรายมุขที่อ่างมินเพกนะคัตซูเลนเซลซูกับตัวมามาร์ตูรีคอร์ดเสียงตะคีวิรุอาส่วนกันเหรอทุกท่านอาจจะเล่มไอ้ลับหัวอิติไลค่ะกลอมซองตักไม่เนียอาจารย์จูมิโซมานีลาซับลายอินไลน์หัวเทียนี่ชวนซาปลาค่ะกันลั่นชวดเทนตูระนิบกะกันสวยดองการมิโซลาชวนกันอินพูชวดตักเทยดอนละวะตรงเอใจนาเอมีประคัดค่ะกังนำสไตล์รอนติชวดวักตูค่ะใจนี้สมิกาข้างเต็งเตโปประคัดเจ้าวานีค่ะโคเวลารอนหัวดดไหมค่ะโมโคเวดินอัลบั้มค่ะกังนำสไตล์ริงดไหมโปคานเตียงขบชวนโคเวละกันรีคอร์ดกันเพลย์อะมิโซรัมกิลคอร์เบราโปกันลำปุยเยลอมติโรติกเจลอมโอ้จูเตวังจวนลับหัวอาอิรันตุยเตคักกระดูซองตักไม่เนียอินลับหัวก็เองติกเนียมาจนอะไรฮิตเวทเฮนี่ไว้เนียน่าวปังอินละเนียน่าวปังอินละเนียลาอาว่าอินคอนเซนเทรตวักเหลามาละอิจิลายะอีคอนเซนเทรตเทียมนะสังตักอินไอคันข้ามินัวข้านังมาอีกัลเซลตัวระคอนฟีนั่นสักที่น่าเป็นโดนเจ้าแต่ชวนนังมาออริจินัลิตี้ตัวน่าอิทธิมนะมวยตักไหมลาอินกวยฟานาอินปดฟานแต่พอข้ามวยเอ็มเอ็มอ่ะ
ต่ชวนนักกีฬาชวนอินเล็กเทียมตะไคร้เราชวนหัวอินเราปุ๋ยที่ไงรันมาชวนตามโมติคันข้าไอ้นั้นสาคันลาซิระเต้ zaya แต่คันอีรอนคอนเซนเทรตโดนะจุดตาเจ้าชวนนี่สักเซสเทียนี่จุเลจวัลละข้าเราปุ๋ยเราติเซลล่าเราผัวเซลล่าชวนอีหลับผัวประกาศตั้งแต่จุปุจุอีสัตชินังจุมาเลตรอชาปลาไอ้ละผัวประกาศตั้งหลังสัตชินเวลกันดงไงทะเลฟิมที่มังเอเตรอ without track point นังมาผัวไงกันติดเต้ in the middle of the ocean ที่ท่าตัวปีกข้างตัวตุยฟินเรียดไล่ตะกะก็อมมังเงินก็อิงง่ายข้างหุ่นไล่ข้างเฮ้ตากันละตัวมันเสียแล้วฉันขัดยินเฮลมากลัวอันเดียฉันขัดยินเฮลมากลัวอันเดียขัดยาอ่างอมไล่อากาศผัวข้างใน the middle of the ocean ที่สุดชวนตัวนักสังเกต front yard middle of the driveway they're drunk in the head well they say tell me to go on your sideI tell myself to go on mine in the middle of the burnt ear. Oh, stars look bright, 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 look near tonight. But stars are far, far, I still can't reach, but never gonna hold us back, no.Oh, I can't find enough. Oh, I. But don't you worry about a thing that's making me feeling like I'm in the middle, in the middle, in the middle of the ocean, yeah. In the middle, in the middle, in the middle of the ocean, yeah. You left us behind all these doors can't even go along the floors in the middle of the ocean avatave atale mayatro hanti thai lakang teng taka in sachuak tur khani helayatro ตัวหลังเงี้ยเองหลังเงี้ยเตียงงานสดไงเจียงอ่ะใครมานักผัวเนี่ยอินเตียงอ่ะอีผัวชัดเต้กาอินสวยเจียงอ่ะขัดจังคานง่ายแค่ตัวตันปนเออันนี้ตะคีลับผัวปวดเทียมติค่ะอันนี้ไม่อ่ะลาอินลับผัวง่ายไหมยังอ่ะอินหันสังกมติค่ะรูปเย่ไม่ไม่เนี่ยจู่ๆนักกินอ่ะเพย์จวนอินจะฟ้าเตตานมิลุตักอีละนี่โดนนี่ตีฮีก็เชจียงเอ็มอ่ะเนี่ยไอ้จักรุ่มแต่ที่อัตราทว่ามาเสจักรุ่มลุตุกเราละไอ้จักรเราเทียมดานแต่เองที่ไงกันเนี่ยจักรเราเทียนี่แต่ที่ตรุลหุ่นอมทีนะทางแต่พอการอินซิร์ชว่างะตัวนักการสวยตัวอังคารซาพลาอ่ะมาหนีเงี้ยอินอิลาพัวอินสเทียตาอ่ะทางแต่พอขโมยขโมยตบันนี่จะวางจวนอินอมเซนไอตักตักอินลาอินละรอนผัวเจ๋งอ่ะอินตานขัวอะไรหลายเหล่ากงอะไรอินฮงโดนจับอันนี้ติค่ะอีเหล่าเชเจ๋งอ่ะถูกตบอินอัตมเตียงเบรคลาผัวตุ้มรออืมแต่ชวนดักเชเจ๋งอ่ะที่ชวนอินโคเวลังกันละกันโดนอารมณ์กันละหอยเจ้าโดนจับกันโคเวลเฮซิมสดต่อลุตุกะอินเทอร์เน็ตกัลกลังเตยูทูบกัลกลังเตพอเฮียนมีแต่อินใจอันรอนง่ายค้างอ่ะเตียงชวนมีตั้มตักเตอินาอันตีดานผัวอันนี้อันนี้จีหลักให้เองจ้างกับผัวตัวอีกค่ะเอ้ก็เชื่อเชิงเลยวังอัลบั้มมังเฮียนอัลบั้มมังเฮียนก็ดาวเววังเฮียนอีอันนี้โมเอ็นเตียนฮันสังวักกุมคันอีฟอร์เวอร์เฟรนด์อัลบั้มมังอินก็เสียมตาส่วนจุดสุดเกมมาอินก็คนนี้จุดจุดก็เลเซียเอาส่งส่งฮิฟอนอันเฮียนก็เสียมิตาเดียกันเรื่องรุ่นลุจังเฮียนฟอนอันเฮียนก็เสียมเวกมิตาส่วนจุดมีฟอร์เวอร์เฟรนด์อัลบั้มจุดอ่ะอัลบั้มงั้นก็เสียมจากอ่ะก็เสียมมาสักเบอร์นิดตาคิดมาอินอ่ะมาคันหลังจากผัวจุดทอมัสเซจุดจู่ปุยทูเวเบอร์นิดตาจุดแต่จวนหลังสมนิปักขัดโดนขากระทุนนิดจู่ไม่เก่งแล้ววะจวนหลังสมนิปักขัดโดนก็เสียก็จุดแต่พอจวนสมนิปักขัดบักเสียก็เติร์ดดูตากแล้วขัดตั้มตากลมเท่านิดจู่
ชวนอันหัวคันอัลบั้มช่างมิกซ์เสียมเลยจุดชวนลาสมจึงระวังปะกวาปริยัติเวลกับเสียมเลยชวนดูนะเฮียนอัลบั้มทาร์เกมมาอินกับเสียมเลยออทัมกับเตียฉันจูออทัมคลาสสิกทิ้งแต่อันกลับกอลฮิมอยกับเตียเอ๊ะแม่มาจูมีชวนมิชิงนุนฮีอัลันเตียเฮียนกับเสียมิชิงแต่ปะน่าอังเฮียนชิงมอยตะกินกันเราออกมาอามาจูเองที่ก็มันหุ่นอ่ะออทัมเราเที่ยงอ่ะส่วนคลาสสิกเราเนี่ยวูเราตลอดโดนค่ะส่วนทิ้งขาดอันหนาสองค่ะอัดไปครับแต่ก็มีอย่างเดียวค่ะมิชิงนุ่นเฮียนจอยหุ่นกันในชินะทุกวันส่วนตุนหุ่นเสียกันหุ่นมันป่วยหมดเสียตุนหุ่นหลุดเสียตีลันเตียนนั่นค่ะออทัมค่ะก็เสียมาจู่อ่ะพอส่วนละจุกดาเล่นนัวเท่าอาวัชเอ็ตั้มขบไม่ก็เสียเสียงไหนออตมออตมเตียงทีเฟ่ซจูนี่ก็เชียร์เซิงเราออตมที่ค่ะเงี้ยนี่ประคัดค่ะมีสิ่งอ่ะค่ะนินตัวนั้นมีอีทุสวยไล่แต่ค่ะกับว่าดูเอกเตียมิชิงทิ้งกุ้งเตะเลยมิชิงนุนเตะไออันเสียไล่รุ่นสวยเฟียไล่แต่ค่ะเราปุ๋ยก็เตี้ยแม่มานี่เอทิ้งน่ะอันเราชิงอ่ะนี่ปุ๋ยเราถั่วแต่จวนนินเอออันเราช่างดวงอ่ะอันสินไล่ปนันมวยเท่านี้อาไม่รอจะคลาสสิกเราไหนตาโอตมหุ่นเรานี่ตาอ่ะตาคานอันน่ะกระตูรมวยเอ็มไม่อัดเต็นเตเอ็งเตรงจิช่างช่างไม่คานทิ้งหน้าข้าอรุณชวกจันนี่ข้ามีทิ้งหน้าอันมวยไล่หุ่นตักไม่อันนั้นกัลเปล่าขวาเราโฟต้าขาเราสิกตาอ่ะข้าตาคานอันน่ะข้าเราจิลตานี่อันจิลตัวพ่อข้าอามอามอยช่วยละมอยนี่เลยอยากพ่อขานมั่วจุดจุดมีชิงแต่พ่อหินนี่เอตัวในสวยอย่างเจ้าขานเอกันเปียงกันเปียงก็กันเมลชาเฮนเอาเตจูอาฟดูอมเอมาเมลชาเมลชากันตีอ่ะแต่เจ้านั้นเราช่างเลียนั้นเราช่างเสียแล้วเราปังพ่อข้ากันฉัดลายกันฝางลายมีกันมังโดนเจ้าโมติกันตีลายกันฝุ่นลายค่ะกันช่วยเทียนี่กันเกลเทียนี่ดีค่ะแล้วปั้นมินเซ็งเทียนกันนุนนะคะช่วงเตะวางจวนกันอินปีประเทียนตานะกันอินปีอภัยหมอเสียเตะอีวางไล่นี่เสียมตัวแสดงรอกดีเตะปอบายบุญจางอ่ะกันหูผาค่ะนาจางอิเชียอจุงเตะปอจุงไอข้ากระจากอมเสละนี่จูตรงนี่จะไล่แล้วพวกเจ้าตัวไม่ชัดที่นี่กี่ปังอ่ะโอ้นักกินอ่ะทางหัวขาเละขากันสวยตรงขานินคุณเราอินเฮรังอาดูหุ่นหุ่นติชวนไทยขานินนังมาจกขานหันินบวชใส่ละเราปุยโดนนี่ตรอนี่เอจวนโม่จวนโม่ปุจิมีจุงลาหูจูกิมาชแนลอาฮันก็รีคอร์ดกันด่าช้านี่จูจูจูมีเอ็นตัวเองมีเอ็นตัวเราเองมาปนก็ชแนลมิงฮีเอมาจัดว่าตีนกันด่าimagined work chuan chu ta chuan ka chumi nam te ti kanu channel ka record ma sa forever friend ka chu ka da chung chu i ka da du na chane chu na kin zela po khalo re se heng hi ka ka la zia te an ni ti chin chia nan sha reng nan ka ke ma tan le ka generation tan shim shim khan ka da du a chu chu ka da ve ti ka kan sei du bok ทะเลไหมนักกีฬาอาปานีนั่งลิงมินเราเปล่ากับเราแชร์ชัวกันไงตรออะไรอะไรอินูชแนลกล้าแม่ลิงมิรอนเปบกังอาจนนังมาชแนลลิงขมินเราเปบกละตัวนักการอินกรมนะฮีอัชันปาอินดูแลกันเสียมังอาชันจะตัวนั้นมีฮีด่าลู่อัตานเฮียนี่น่ะอุ้ยอันนี้เตะกระเทียงก็ด้วยการอินกรมในการอินเทอร์เน็ตเทียฟุลละวะนักกีฬาประเทศจาระกันดามังอ่ะมิโซรามากเราหัวหน้าแต่พอไลฟ์ฟินอันอติตักตักินกันไลน์โกมังจูตรออีกอมตักเลนี่ตีกับเชียกันล้มตักเสตาโอ้จูวังจูอันนี้อีวันนี้การเรื่องรอนอมขานอินสิลโลกนับพออมลวินการันตีนะฉันค่ะเองเจนเงี้ยอีโลกัลโตอีโลฮันเทนโชโต The Highland Voice ก็ 2019 ตัวนี้ 2020 ที่เรานี่ได้ต่อไม่เสียคามิการาคานเองเงี้ยนี่เราเตียเองเงี้ยเราจีฟตีจะขัดกันแค่จากค่ะทีละทักไหม
อีเลวตีอาเล่ขจิรนักงะชัตตักอินอีเลวพัสชาวเซล่าไฟนี้อะเรียรู้โอ้ไงตัวน่ะฟิล์มตักเซงอินอิตลานันนิติกษีอาคาโลมาจนเกจีพีอะอินไซต์โปคาเฮมีกันอินกอมนาเตฮิอานินการอนอัตเตชเตลังอะเตรออ่างไงมีพูดแต่นี้เราเขียนโดนเนียนเอาปังเฟลตะกันนี่ติข้าเจ้าฟ้าแต่นั่นนี่ฮีอินเชลวังติกลาวะอามายรอจูอินลักษณะทั่วทั่วโดนอินกษีอาจูมีมาจวนกันอินกรมนาอัตเล่เมโมอัตโตยโมเอกันอินเทอร์เน็ตทั่วเวียวมาเซล่าเอรันกรมเง่ยๆกันเมลเชียดเง่ยๆฮีกันดูฟังอินอิมานูเอลฮีกันรันกรมนี่ติข้าเอกันสวยเลยดูบุกอันนี้จวนอิมานูเอลอัตโตบนั้นกันตบมาอินซับล่ะประหัตมิสักสักเลยลาอิริลรัวอมเบอร์ Purple Rain ค่ะคุณสังเงก็ละสัตว์ทิ้งมาสักฮัตตกปะ I've never meant to cause you any sorrow I've never meant to cause you any painI only wanted one time to see you laughing, though. I only want to see you laughing in the purple rain, purple rain. Yes, purple rain.Yes, purple rain, purple rain. I only want to see you in the purple rain. Honey, I know times are changing. It's time we all reach out.For something new, and that means you too. You too, and you too, and you too. And say you want a leader, but you can't seem to make up your mind. But you better close it, and let me guide you to the purple rain. I only want to see you in the Thank you. Thank you so much. It's really good. I'm so sorry to say that the viewer, because of the internet weakness, internet at chat lo wangin duangin zaipo kan ngai thailawa poi kan ti mema amairo chu pathian zara kan tamanga.November คลาเป๋ละชวนไลฟ์อินกันอินโคมเทียงอ่ะอันนี้ปออะไรอินพรีเพร์งอ่ะกันรอนอินโคมอะไรอังที่ข้ากันรอนสวยดูอ่ะตลอดนุ๊ตโอเค thank you so much no problem at all and นังมาจังอินเงี้ยสวยดูอินเยี่ยมตบนั้นตลอดเล่นไหมจินล็อกการ์อินจินล็อกไลท์อินริงเมียเหล่าการอธิตลางลายตะใครกันหันนางเนียอธิตลางจุงปนไซไทเซลทวันีค่ะอารมณ์วิเลนี่กันลมตักเจ็ดเจ็ดวิวเอสเตอินสบายจุงอารมณ์ทุกันสยาทุนไอทัศโอเคียนโปรแกรมกันละรอนเซียมังวันนี้กันโปรแกรมฮีlastminute.com อังเนียชุดจุงปนโปรแกรมมินรอนลุยสักะเอ็งบะฮาร์สันนันเอลวินมินหันตีสักซาร์ซาร์ไทฮีกันลมตักเจ็ดอะกันสวยตัวคันวิวเอร์สเดย์อินลุงซีซันไทตูรินไลฟ์อินนักกินาอาชันไปอินมิโซรามะกันไลน์โกมังะจุงตะจีนเราละเคลียร์เลดอนเนียตัวนัตันจวนอินสบายอินอามิเราเคลียร์ตัวเตะกันบายบายไปกังเจอ